إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިރޭ އަޅުގަނޑުމެން ކިތާބު ތައުޙީދު ވާހަކަ ދައްކަވާ ބާބަކީ މި ފޮތުގެ 26 ވަނަ ބާބު، އެއީ باب ما جاء في النشرة. މިހާރު މުއައްލިފް ރަޙިމަހުﷲ ބަޔާން ކުރަން މިދަނީ ތައުޙީދުގެ އިދިކޮޅު ކަމުގަވާ ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރެއިން ހިމެނޭ ބައެއް ކަންތައްތައް. އަޅުގަނޑުމެން ކުރީގެ ތަކުރާރުކޮށް ފާހަގަކޮށްފަ ފަދައިން ތައުޙީދުގެ އަހުލުވެރިކަމުގަ ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ ހުރިހާ މާނައެއްގެ އެކަލާނގެ އެއްކައުވަންތަކޮށް، އަދި ޝިރުކުގެ އެންމެހާ ކަމަކުން މީހާ ދުރުވެ، އެންމެހާ ކަމަކަށް މީހާ ކާފަރުވެގެން. އެއީ ތައުޙީދު ކަލިމާގެ ހިމެނޭ ދެބައި، އިސްބާތާއި ނަފީ. ﷲ އަށް އަޅުކަމުގެ ހުރިހާ މާނައެއް އެއްކައުވަންތަ ކުރުމާއި، އަދި އަޅުކަމުގެ އަޅުވެތިވުމުގެ އެ ހުރިހާ ކަމެއް ﷲ ފިޔަވާ އެހެން ފަރާތުން ނަފީ ކުރުން. އެ ހިސާބުން ފެށިގެން މީހާ ހަގީގީ މުވައްޙިދެއްކަމުގަ ވާނެ. އެހެންވީމަ ތައުޙީދު އަޅުގަނޑުމެންނަށް ރަނގަޅަށް އެނގޭނީ، ތައުޙީދާ އެކުގަ އެއިން ރައްކާތެރިވާން ޖެހޭ، އޭގެ އިދިކޮޅު ޝިރުކުގެ އެންމެހާ ޢަމަލުތައް އަޅުގަނޑުމެން އެނގިގެން. މިތާނގަ މުޞައްނިފް ރަޙިމަހުﷲ ބަޔާން ކުރާ މިވަނީ ނުޝްރާގެ ވާހަކަ. މި ބާބުގަ ފުރަތަމަ ގެންނަވާފަ ޙަދީޘަކީ، عن جابر أن رسول الله صلى الله عليه وسلم سئل عن النشرة فقال هي من عمل الشيطان. رواه أبو داود بسند جيد، وأبو داود وقال سئل أحمد عنها فقال ابن مسعود يكره هذا كله. فقال ابن مسعود يكره هذا كله. މިތާނގަ ނުޝްރާއަކީ ކޯޗެއްތޯ އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލާނީ. ޢަރަބި ބަހުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އަބޫ ސަޢާދާތު ވިދާޅުވެފަ ވަނީ، النشرة ضرب من العلاج والرقية. ނުޝްރާއަކީ ފަރުވާގެ ތެރޭގަ ހިމެނޭ ބާވަތެއް، ރުޤްޔާގެ ތެރޭގަ ހިމެނޭ ބާވަތެއް. يعالج به من يظن أن به مسا من الجن. ޖިންނި އަވަލުވާފާ މީހަކު ނުވަތަ ސިހުރުގެ ކަމެއް ޖެހިފާ މީހަކު ޢިލާޖު ކުރުމަށްޓަކާ ފަރުވާ ގޮތުގަ ކުރާ ކަމެކޭ ނުޝްރާއަކީ. سميت نشرة لأنه ينشر بها عنه ما خامره من الداء. ނުޝްރާ، ނުޝްރާ މާނަޔަކީ، ޝީންގެ މި ކަލިމާގެ ނުޝްރާ މާނަޔަކީ ފިލާގެން ނުވަތަ ފެތުރުން، މީހެއްގެ ގާތުގަ ހުރެފަ އެއްޗެއް ނެތިގެން ދިޔުން، ފިލާގެން ދިޔުން، އެ މާނާގަ ބޭނުންކުރޭ ލަފްޒެއް މީ. މި ލަފްޒު މިކަމުގަ ބޭނުންކުރެވިފަ ވަނީ މީހާއަށް ޖެހިފަވާ ސިހުރުގެ ނުވަތަ ޖިންނީގެ އެ ނުބައިކަމުން މީހާ ސަލާމަތްވާ ކަމެއްކަމުގަ ހިމެނޭ ފަރުވާގެ ބާވަތެއް. އެއީ يكشف ويزال. يكشف މާނަޔަކީ އެ ހުރި ކަމަކުން މީހާ ފިލާދިއުން އަދި މީހާ ރައްކާތެރި. قال الحسن البصري رحمه الله. ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، النشرة من السحر. ނުޝްރާ އެއީ ސިޙުރުގެ ތެރެއިން ވާ ކަމެއް. އެހެން މިތާނގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން ނަހީ ކުރާފަ. އެހެންނަމަވެސް ނުޝްރާގެ ތަޢުރީފަށް އަޅުގަނޑުމެން ބަލާލުމުން، އަދި މި ކަލިމާގަ ވާރިދުވެފައިވާ ޝަރުޢީ ބައެއް ނުޞޫޞްތަކަށް ބަލާލުމުން، ދެ ބާވަތެއްގެ ނުޝްރާ އަޅުގަނޑުމެން އެބަ ފެނޭ. އެއީ، ސިޙުރު ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވޭ ޢިލާޖުގެ ތެރެއިން، ފަރުވާގެ ތެރެއިން، ހުއްދަ ނޫން ސިޙުރުގެ ބާވަތެއް ނުޝްރާ ގޮތުގަ ހިމެނޭ. އެއީ ޢިލްމުވެރިން މަނާ ކުރައްވާ ބައެކޭ. އެއީ، ސިޙުރު ޖެހުމުން އެ ސިޙުރު ޙައްލުކުރުމަށްޓަކާ އަނެއްކާވެސް ސިޙުރު ހެދުން. ސިޙުރުން ސިޙުރު ރަނގަޅުކުރުން. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، ނުޝްރާ ނުހެދޭނޭ ސިޙުރުވެރިޔަކަށް ނޫނޭ. އެހެންވީމަ ސިޙުރު ހަދާ މީހާ ގާތަށް، ނުވަތަ ސިޙުރު ހެދި މީހެއް ގާތަށް ދިޔާމަ އެމީހުން އަނެއްކާވެސް ސިޙުރަކުން، ޝައިޠާނާއަށްވާ ތަޤައްރުބަކުން އެ ސިޙުރު ފިލުވާލަން. މީ މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ ނުޝްރާގެ ބާވަތަކީ. އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، النشرة حل السحر عن المسحور. ނުޝްރާއަކީ ސިހުރު ޖެހިފާ މީހާގެ ފަރާތުން އެމީހާ ކިބައިން ސިހުރު ރަނގަޅުކުރުން. ولا يكاد يقدر عليه إلا من يعرف السحر. މި އުސޫލުން މިގޮތުން ނުޝްރާގެ ދަށުން ސިހުރު ހައްލު ނުކުރެވޭނެ ސިހުރުވެރިޔަކަށް ނޫނީ. ސިހުރުވެރިޔަކަށް ނޫނީ، ސިހުރު ހަދާގެން ސިހުރު ހައްލެއް ނުކުރެވޭނެ. އެހެންވީމަ ސިހުރަކީވެސް ޝައިޠާނާޔަށް ތަޤައްރުބްވެގެން، ކުއްތަންވެގެން ކުރެވޭ ޝައިޠާނީ ޢަމަލެއް. އެހެންވީމަ ހަމަ އެގޮތަށް އަނެއްކާވެސް ޝައިޠާނާޔަށް ކުއްތަންވެގެން ސިހުރެއް ހެދީމާ، އޭގެ ސަބަބުން ޝައިޠާނާ އެ ސިހުރުން މީހާ ހަދާފަ ހުންނަ ސިހުރެއް އޭނަ ދޫކޮށްލަން. އެ ހިސާބުން ފެށިގެން އޭނަ ރަނގަޅުވަން. ރަނގަޅުވީމަ މީހާ ދެގޮތަކުން މަގު ފުރެދިން އެބަދޭ. އެއީ ސިހުރުވެރިޔާ ކާރިއަށް ދިއުމުގެ ސަބަބުން އޭނާ މަގު ފުރެދިގެން ދިއުން. އަދި ސިހުރުވެރިޔާ ﷲ އަށް ކުއްތަންވުން ފިޔަވާ، ޝައިޠާނަކަށް ކުއްތަންވެގެން އަނެއްކާވެސް ކުފުރުގެ ޢަމަލެއް އޭނާ ކުރަން. އަދި އޭގެ ސަބަބުން މީސްތަކުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ބަރޯސާ ވަކީލުކޮށް، މީހުންގެ އެންމެހާ މުޞީބާތްތައް ޙައްލުކޮށްދޭ ފަރާތަކީ އިންސާނުންގެ ތެރެއިން މި ސިހުރުވެރިން ކަމުގަ ބަލާގެން. އެ ހިސާބުން ފެށިގެން އޮތީ ﷲ އާ އެކަލާނގެ އަޅުތަކުންނާ އޮންނަން ޖެހޭ ސީދާ ގުޅުމުން އެއްކިބާވެ، އެކަލާނގެ ވަކީލު ކުރުމުގެ ބަދަލުގަ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން މީހުންނަށް ވަކީލު ކުރުމަށް ބަރޯސާވުން، ބަރޯސާވާން ޖެހިފަ. އެއީ ޝައިޠާނާ އެންމެ ބޮޑަށް ބޭނުންވާ ކަމަކީ. އެހެންވީމަ، މިތާނގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ މިވަނީ، ނުޝްރާއާ ބެހޭގޮތުން އެކަލޭގެފާނާ ސުވާލު ކުރެވުނު. النشرة، ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާނގަ އަލިފް އައްލާމް ޢަރަބި ބަހުގެ ޤަވާޢިދެއް މީ. النشرة، އަލިފް އައްލާމް އެއީ އެއްޗެއް ޚާއްޞަ ކަމަށް ދަލީލު ކުރާ އެއްޗެއް. އަލިފާއި ލާމް. މިތާނގަ މީ ޖާހިލީ ޒަމާނުގެ އަހުލުވެރިން ދަންނަ ނުޝްރާއެއްގެ ވާހަކަ. ނުޝްރާއާ ބެހޭގޮތުން ސުވާލު ކުރީމަ، ކުރެވުނީމަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. އޭގެ މާނައަކީ މިތާ މި އަލިފް އައްލާމުން ދޭހަކޮށްދެނީ މީ އެބޭފުޅުންގެ ތެރޭގަ ޖާހިލީ ޒަމާނުގަ މަޝްހޫރު، މަޢުރޫފް، ދަންނަ އެއްޗެކޭ ނުޝްރާ. ދެން އެއާ ބެހޭގޮތުން އެ ސުވާލު ކުރުން. فقال، ޙަދީޘް ކުރެއްވިއޭ، هي من عمل الشيطان. އެއީ ޝައިޠާނާގެ ޢަމަލުތައް ތެރެއިން ވާކަމެކޭ. އެއީ ޝައިޠާނާގެ ޢަމަލުތައް ތެރެއިން ވާކަމެކޭ. މި ޙަދީޘް ރިވާކޮށްފަ ވަނީ އިމާމު އަޙްމަދު ރަޙިމަހުﷲ، بسند جيد، ރަނގަޅު ސަނަދަކުން ނެރުއްވާފަވާ ރިވާޔަތެއް ކަމުގަ މުޞައްނިފު ރަޙިމަހުﷲ ބަޔާން ކުރާފަ. وأبو داود، އަބޫ ދާވޫދުގެ ރިވާޔަތެއްގަ އައިސްފަވޭ، قال، ވިދާޅުވި، سئل أحمد عنها، ނުޝްރާއާ ބެހޭގޮތުން އަޙްމަދާ ސުވާލު ކުރެވުނު. އިމާމު އަޙްމަދު ރަޙިމަހުﷲ، فقال ابن مسعود يكره هذا كله. އިބްނު މަސްޢޫދު ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ، މި ހުރިހާ ކަމަކީ ވެސް ރަނގަޅު ނޫން ކަންކަމޭ. ރަނގަޅު ނޫން ކަންކަމޭ. ސަލަފުއް ޞާލިޙުން ބަސްފުޅުތަކުގަ ޔުކްރަހު މި ލަފްޒު ބޭނުން ކުރެވޭ، ޙަރާމްގެ މާނައަކަށް، ހުއްދަ ނޫން މާނައަކަށް މި ލަފްޒު ބޭނުން ކުރެވޭ. ކީރިތި ޤުރުއާނުގަ ވެސް މަކުރޫހާގެ ލަފްޒު ބޭނުން ކުރައްވާފަވޭ، ޙަރާމް ކަންކަމުގެ މާނައިގަ ވެސް. މަކުރޫހާގެ ލަފްޒު ބޭނުން ކުރާފަވޭ، ޙަރާމް ކަމުގެ މާނައިގަ ވެސް. އެހެންވީމަ މިތާނގަ މި ސިހުރު، ސިހުރުން ޙައްލުކުރުން އެއީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފަވާ ކަމަކީ، ޙައްތާވެސް މީ ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިންވާ ކަންތައްތައް. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނައިން ހިނގަމުންދާ ކަމެއް މީ، ސިހުރު ހަދާ މީހުން ސިހުރު ހެދީމަ ގިނަ ފަހަރަށް އެ ސިހުރު ޙައްލުކުރުމަށްޓަކާ ދެން ދަނީވެސް މީހުން ސިހުރުވެރިން ގާތަށް. އަދި ބައެއްފަހަރަށް އެ ސިހުރެއް ހެދި މީހެއް ގާތަށް އެބަދޭ. އެއީ ރަށްރަށުގަ އާންމުކޮށް މާ ގިނަ މީހުންނަށް ނޫން ސިހުރު ހަދަނީ. އެހެން އެމީހުން ސިހުރު ހަދާނީވެސް، އެމީހުން ސިހުރު ޙައްލުކުރާނީވެސް. އެމީހުންނަށް ސިހުރު ވަޅުލާފަ ހުންނަ ތަންތަން އެނގޭނީވެސް. އެއީ އެމީހުން ވަޅުލާފަ ހުރި އެއްޗެހި އެމީހުންނަށް އެނގޭނެތާ ވަޅުލާފަ ހުރި ތަނެއް. އެހެން ފަސޭހައިން އެއްޗިހި ހޯދައިގަތުން، ފަސޭހައިން އެއްޗިހި ދެނެގަތުން، އަދި އޭގެ ޒަރީޢާއިން އެ ސިހުރު ހެދީ އެމީހުންގެ ޢާއިލާގެ ތެރެއިން ކޮންމެސް މީހެއްކަމުގަ ހަދާ އެ ތުހުމަތު އަޅުވާ، ޢާއިލާގެ ތެރޭގަ ޢަދާވަތްތެރިކަމާ ނަފްރަތު އުފައްދާ، ފިރިމީހާގެ ޢާއިލާ، އަނބިމީހާގެ ޢާއިލާ ޢަދާވަތްތެރިކޮށް، އެއް އަޚަކު އަނެއް އަޚަކާ ޢަދާވަތްތެރިކޮށް، މި ހުރިހާ އެއްޗެއް ހަދާފަ، މި ހުރިހާ ކުޅުމެއް ކުޅިގަނޑެއް މި ކުޅެނީ ސިހުރުވެރި. މީސްތަކުން މުދާ ބާޠިލު ގޮތުގަ ކެއުމަށްޓަކާ. ޑޮކްޓަރުންނަށް ނުކުރާ ޚަރަދު ބައެއް މީހުން ސިހުރުވެރިންނަށް އެބަ ކުރޭ. އެތައް ހާހުން އެތައް ލައްކައިން ބައެއް މީހުން އެބަ ޚަރަދު ކުރޭ ސިހުރުވެރިންނަށް އެމީހުންގެ ފަރުވާއަށްޓަކާ ނުވަތަ އެމީހުންގެ މުއްސަނދިކަމަށްޓަކާ ނުވަތަ މުދަލާ ފައިސާ ހޯދުމަށްޓަކާ. އެއީ ވަކި އިމެއް ވަކި މިނެއް އޮންނަ ކަމެއް ނޫން މިދެންނެވި ފަރުވާއަކީ. ބައެއް މީހުން ހަމައެކަނި ސިހުރު ޖެހިފާ ހުރިތޯ ޓެސްޓުކޮށްލަން ބަލާލަން ވެސް 10 12 ހާސް، 13 ހާސް، 20 ހާސް ރުފިޔާ ޚަރަދު ކުރޭ. އަޅުގަނޑުމެން ކައިރީގަ ބައެއް މީހުން ދައްކާފަ ހުރި ވާހަކަ ތިމަންނަމެން މީނަ ރަށެއްގެ މީހެއް ކައިރީގަ ތިމަންނަ ސިހުރު ޖެހިފަ ހުރިތޯ ބަލާލަން ދިޔައިމަސް އަހާލީމަސް ބުންޏޭ 15 ހާސް ރުފިޔާއޭ، 20 ހާސް ރުފިޔާ ހުރި ބަލާލެވޭނެސް. ބަލާލާފަ އޭނަ ބުނަނީ ސިހުރު ހަދާފަ ހުރީ ތި އާއިލާގެ މީނަ މީހަކު، މީނަ ތަނެއްގަ. އެ ހިސާބުން ފެށިގެން ހަދާފަ ހުރިކަން އެނގިއްޖެ އޭނަގެ ޓެސްޓުން. އެހެންމާ ދެން ހައްލު ކުރަންޏާ އަދި އިތުރަށް ދައްކާގެން ހައްލުވާނެ. މި ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ޝައިޠާނާޔާ ގުޅިގެން މީސްތަކުން މަގުފުރެއްދުމަށްޓަކާ، މީހުންގެ މުދާ ބާޠިލު ގޮތުގަ ކެއުމަށްޓަކާ ކުރެވެމުންދާ ކަންތައް. އަދި މީސްތަކުން މެދުގަ ޢަދާވަތްތެރިކަމާ، ނަފްރަތާ، ރުޅިވެރިކަން ފަތުރަން ކުރެވެމުންދާ ކަންތައް. އަޅުގަނޑު މިކަހަލަ ކަންތައް ޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުވާން ހަގީގަތުގަ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، وفي البخاري، ބުޚާރީގެ އައިސްފަ، عن قتادة رحمه الله ކިބައިން، قلت لابن المسيب، ތިމަން ދެންނެވީމޭ އިބްނުލް މުސައްޔިބް ރަޙިމަހުﷲ، رجل به طب أو يؤخذ عن امرأته أيحل أو ينشر؟ قال لا بأس به، إنما يريدون به الإصلاح، فأما ما ينفع فلم ينه عنه. ބުޚާރީގަ ޤަތާދާ ރަޙިމަހުﷲ ކިބައިން ރިވާވެގެން ވޭ ވިދާޅުވި، قلت لابن المسيب، އިބްނު މުސައްޔިބަށް ތިމަން ދެންނެވީމޭ ޤަތާދާ ވިދާޅުވަނީ، رجل به طب، ސިހުރު ޖެހިފައިވާ މީހަކު، أو يؤخذ عن امرأته، ނުވަތަ އަނބިމީހާޔާ އެއްދާން ކުރުމަށް ނުކުޅެދިފައިވާ މީހަކު. އެއީ ސިހުރުގެ ސަބަބުން ބައެއް ފަހަރަށް ދެމަފިރިންގެ ދޭތެރެ ފަސާދަ ކުރުމަށްޓަކާ ހަދާ ސިހުރުގެ ސަބަބުން ބައެއް ފަހަރަށް މިފަދަ ގުޅުންތަކުން އެބަ މަނާކުރޭ. أيحل عنه أو ينشر، އޭނާގެ ކިބައިން އެކަން ފިލުވާލެވޭނެ ގޮތަކާ ބެހޭގޮތުން ސުވާލު ކުރައްވަނީ، އޭތި ހައްލު ކުރާނެ ބެހޭ ގޮތުން. އެގޮތުން يحل أو ينشر، ހައްލު ކުރެވޭނީހޭ ނުވަތަ ނުޝްރާގެ ދަށުން ހައްލު ކުރެވިދާނެ ހެއްޔޭ؟ މި ކަލިމަ ބޭނުން ކުރާފައިވަނީ. قال لا بأس، ވިދާޅުވި މައްސަލައެއް ނޫނޭ. إنما يريدون به الإصلاح، އެމީހުންގެ ބޭނުމަކީ މަސައްކަތަކީ އެ ޖެހިފާ މައްސަލައިން އިޞްލާޙު ކުރުމޭ. ދެމީހުން ދޭތެރޭ ޖެހިފާވާ މި ނުތަނަވަސްކަން ނުވަތަ އެ ޖެހިފާވާ މުޞީބާތުން ރައްކާތެރި ކުރުމޭ. فأما ما ينفع فلم ينه عنه. ނުޝްރާގެ ތެރެއިން މީސްތަކުންނަށް މަންފާވާ ކަންތައްތައް ނަހީ ކުރެވިފައެއް ނެތޭ. މިތާނގަ މި ދެ ރިވާޔަތް ޖަމާކުރުމަށް އަޅުގަނޑަށް މި އެނގެނީ، ނުޝްރާ އެބަ ކިޔާ ސިހުރު، ސިހުރުން ހައްލު ކުރުމަށް ވެސް. ނުޝްރާއޭ އެބަ ކިޔާ ސިހުރު ޖެހިފާ މީހާގެ މައްޗަށް ކީރިތި ޤުރްއާނާއި ސުންނަތުގަ ވާރިދުވެފާވާ ދުޢާތަކާ ޒިކުރުތައް ކިޔަވައިގެން ދީނީ ގޮތުން ހުއްދަ ރުޤްޔާއެއް ކޮށްގެން އެ ސިހުރުން މީހާ ސަލާމަތް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަށް ކުރެވޭ ފަރުވާއަށް ވެސް ނުޝްރާ އެބަ ކިޔާ. އެހެން މިތާނގަ އެ މައްސަލައެއް ނޫނޭ އެ ވިދާޅުވި ނުޝްރާއަކީ، ޤުރްއާނުގެ އާޔަތްތަކުން ހުއްދަ މަގަކުން ސިހުރު ހައްލުކުރުމަށްޓަކާ ކުރެވޭ ޢިލާޖު، އެއަށް ނުޝްރާއޭ ކިޔޭ. އެއީ ހުއްދަ ބާވަތެއް. އެއީ ހަމަ އަޅުގަނޑުމެން އެނގޭ ފަންޑިތައޭ ބުނީމަ ހަމަ މި މާނަ އަޅުގަނޑުމެން ތެރޭގަ ދެ މާނައެއް އެބަ. އެއީ ފަންޑިތާގެ ތެރޭގަ އެބަހުރޭ ހުއްދަ އެއްޗެހި. ފަންޑިތާގެ ތެރޭގަ އެބަހުރޭ ޙަރާން އެއްޗެހި. ކީރިތި ޤުރްއާނުގެ އާޔަތެއް ފެންތައްޓަށް ކިޔަވާފަ ގަޔަށް އެޅުން، ނޫނީ ފެންތަށި ބޯލުން، ނޫނީ ތަނެއްގަ ތަދުވާ ތަނެއްގަ އުނގުޅުން. އެއީ ފަންޑިތައޭ ކިޔަސް އެއީ ހުއްދަ ކަމެއް. އެހެނަސް ސިހުރު ގޮތުން ކުރެވޭ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް ހަމަ ފަންޑިތާގެ ތެރެއިން އެއީ ހުއްދަ ކަމެކޭ ނުދެންނެވޭ. އެހެންމަ ނުޝްރާގެ ތެރޭގަ ދެ ބާވަތެއް އެބަ ހިމެނޭ. ސިހުރުން ސިހުރު ހައްލުކުރުން، ސިހުރުވެރިން ގާތަށް ގޮސް ސިހުރު ހައްލުކުރުން އެއީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް، ކީރިތި ޤުރްއާނުގެ ވާރިދުވެފައިވާ އާޔަތަކުން ނުވަތަ ޙަދީޘް ނޫނިއްޔާމު ޝަރުޢީ ގޮތުން ޝަރުޠު ހަމަވާ ރުޤްޔާއެއް ކިޔަވައިގެން ސިހުރުން ސަލާމަތްކުރުމަށްޓަކާ މަސައްކަތްކުރުން އެއީ މައްސަލައެއް ނޫން. އެއީ މައްސަލައެއް ނޫން ކަމަށް ޢިލްމުވެރިން މިތާން ފަތުވާ ދެއްވާފަ. وروي عن الحسن، ޙަސަނުލް ބަޞަރީ ކިބައިން ރިވާޔަތްވެފައިވޭ، أنه قال: لا يحل السحر إلا ساحر. ސިހުރު މޮހާ ނުލާނޭ، ރޫޅާ ނުލާނޭ، ސިހުރުވެރިޔަކު ނޫނޭ. އެއީ ކޮން ގޮތަކުންތޯ؟ އެއީ މިދެންނެވި ގޮތުން. ސިހުރު ހަދާގެން ސިހުރެއް ނުރޫޅާނެ ސިހުރުވެރިޔަކު ނޫނޭ. އެހެންމަ މި އަޅުގަނޑުމެން މީހަކު ބުނެގެން ނުވާނެ، އެ މީހާ ގޮސް މީނަ ކަމެއް ކުރީމާ، ގޮރެއް ޖަހާ ފުމުނީމާ، ނޫނިއްޔާމު މީނަ އެއްޗެއް ހަށިގަނޑުގަ ލިޔުނީމާ، ނޫނީ މީނަ ތަވީދެއް އެޅީމާ، ނޫނީ މީނަ ބަޑިއެއް އެޅީމާ، ނޫނީ މީނަ އަކައެއް ކުރާ މީނަ އެއްޗެއް ހިއްޕީމާ ރަނގަޅުވިޔޭ. ރަނގަޅުވުމެއް ނޫން ނަތީޖާއެއް. މާނައަކީ މުހިންމީ ރަނގަޅުވުމެއް ނޫން. ހުއްދަ ގޮތަކުން ރަނގަޅުވުން އެއީ އަޅުގަނޑު ބަލަންޖެހޭނެ ގޮތަކީ. ރަނގަޅުވާނެ ބައިވަރު ގޮތްތައް ހުންނާނެ. މުދާވެސް ލިބޭ ބައިވަރު ގޮތްތައް ހުރޭ. ވައްކަން ކުރީމާ ވެސް މުދާ ލިބޭނެ. އެހެންނަމަވެސް އެއެއް ނޫން ހޯދަ އޮންނަ ގޮތެއް. އެހެންމަ ޝަރުޢީ ގޮތުން އެ އޮންނަ ހުއްދަ މަގަކުން އަޅުގަނޑުމެން އެ ޢިލާޖު، އެ ފަރުވާ ކުރަން ޖެހޭ. އެހެންވީމަ، لا يحل السحر إلا ساحر. ސިހުރުވެރިޔަކު ނޫނީ ސިހުރު ރޫޅާ ނުލާނެ. އޭގެ މާނައަކީ ނުޝްރާއިން ސިހުރުން ސިހުރު ރޫޅާ އުޅޭނީ ސިހުރުވެރިން. ސިހުރުވެރިން އާއްމުކޮށް ސިހުރު ހަދާފަވާ ކަމަށް ދެނެގަތުމުގެ އެއް އަލާމާތެއް އެއީ، އާއްމުކޮށް ސިހުރުވެރިން މަންމަގެ ނަން އަހާނެ. މަންމައޭ ކިޔަނީ ކޮން ނަމެއްތޯ؟ މަންމައެއް ކިޔަނީ ކޮންނަމެއްތޯ އަހާފި އޭގެ މާނައަކީ އެއީ ސިހުރުވެރިންނޭ. ތަވީދު ލިޔުން، ބަޑި އެޅުން، އަކަ ކުރަހާފަ އެއްޗެއް ހިއްޕުން، ފުޅިފުޅި އެއްލާ އެއްޗެއް އެލުވަން ބުނުން، ވަޅުލަން ބުނުން، މި ބާވަތުގެ ކަންކަމަކީ ހައްތާވެސް ސިހުރުވެރިން ކުރާ ކަންތައް. މި ބާވަތު ކަންތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. އެއާއެކުގަ ޚާއްޞަކޮށް އަޅުގަނޑު މިތާ ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ އަންހެން ދަރިން ސިހުރުވެރިން ކިބައިން ރައްކާތެރިކުރަން ޖެހޭ ވަރަށް ބޮޑަށް. އަދި ރުޤްޔާ ކުރާ މީހުން ވެސް. އެއީ އަންހެނުންނާ އެކަހެރިވުމަކީ އިސްލާމްދީން ހުއްދަކުރާ ކަމެއް ނޫން. ހިލޭ އަންހެނުންނާ އެކަހެރިވުމަކީ. އެއީ އޭނާއަށް ޤުރުއާން ކިޔަވައިދިނުން ކަމުގަ ވިޔަސް، އެހެންނަމަވެސް ރުޤްޔާ ކުރުމުގެ މާނައިގަ ރުޤްޔާ ކުރާ މީހުން މިއަދު މޮޅެތި ވާހަކަ ދައްކައިގެން އަންހެން ކުދިންނާ އެކަހެރިވެ، އެމީހުންގެ ޢިއްޒަތާއި އަބުރާއި ކަރާމަތް ފޭރެމުން ދާކަމީ ވަރަށް ހިތާމަހުރި ކަމެއް. އެހެންވީމަ މިކަހަލަ ކަމަކަށް އެއްވެސް ހާލެއްގަ މައިންބަފައިން ބެލެނިވެރިން ޖާގަދީގެން ނުވާނެ. އަދި އަންހެން ކުއްޖަކު ވެސް އެފަދަ ކަމަކަށް ޖާގަދީގެން ނުވާނެ. އެކަހެރިވެގެން ކުރަންޖެހޭ ރުޤްޔާއެއް ނޯންނާނެ. ދެމީހުން އެކަހެރިވެގެން ކުރަންޖެހޭ ރުޤްޔާއެއް ނޯންނާނެ. ޝަރުޢީ އިމުގެ ތެރޭގަ ބޭސްފަރުވާ ކުރުން އޮންނަނީ ޝިފާއަކީ ﷲ ދެއްވާ އެއްޗެއް. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ﷲ އަށް އުރެދޭކަށް ނުޖެހޭނެ. އެހެންވީމަ އެފަދަ ކަމެއް އެއްވެސް ހާލެއްގަ ކުރިޔަށް ދީގެން ނުވާނެ. އަދި ގައިގަ އަތްލާ އެފަދަ ކަންކަން ކުރުމަކީ ވެސް އަޅުގަނޑުމެން އިޒްނަ ދީގެން ވާނެ ކަންކަމެއް ނޫން. އޭގެ ނަތީޖާ ވަރަށް ހިތިވެގެން ދާނެ. އެއަށްފަހުގަ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ގެ ބަސްފުޅެއް މުޞައްނިފު ރަޙިމަހުﷲ ގެންނަވާފަ ވިދާޅުވަނީ، قال ابن القيم رحمه الله: النشرة حل السحر عن المسحور. ނުޝްރާއަކީ ސިހުރުވެރިޔާ، ސިހުރު ޖެހިފައިވާ މީހާ ކިބައިން ސިހުރު ރަނގަޅު ކުރުމެއް، ޙައްލު ކުރުމެއް. وهي نوعان، އެ ދެބަޔަކަށް ބެހޭ. މިތާނގަ ތަފްޞީލެއް ކުރައްވަނީ. أحدهما، ފުރަތަމަ ބަޔަކީ، حل بسحر مثله. މި ސިހުރު ރަނގަޅު ކުރުން ހަމަ އެފަދަ ސިހުރަކުން. وهو الذي من عمل الشيطان. އެ ޝައިޠާނާގެ ޢަމަލަކީ. މިތާނގަ ޙަދީޘްގަ މަނާ ކުރާފައި ނުޝްރާގެ ތެރެއިން ޝައިޠާނާގެ ޢަމަލަކީ ސިހުރެއް، ސިހުރެއްގެ ސަބަބުން އަނެއްކާވެސް ޙައްލު ކުރުން. وعليه يحمل قول الحسن. ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ މިތާނގަ ސިހުރުވެރިޔަކު ނޫނީ ސިހުރެއް ރަނގަޅެއް ނުކުރާނެ، ރަނގަޅެއް ނުކުރެވޭނެ އެބުނާ ބަސްފުޅުގެ މުރާދަކީ ނުޝްރާގެ ދަށުން ސިހުރެއް ޙައްލެއް ނުކުރާނެ ސިހުރުވެރިޔަކު ނޫނީ. އެއީ މިތާނގައި ބޭފުޅާގެ މުރާދަކީ. فيتقرب الناشر والمنتشر إلى الشيطان. މީގަ މި ވާގޮތަކީ، އެ ސިހުރު ހަދާ މީހާޔާ، ސިހުރު ރަނގަޅުވުމަށްޓަކާ ދާ މީހާޔާ ދެމީހުން ޝައިޠާނާޔަށް މި ކުއްތަން ވަނީ. އެ ބަލިން ސަލާމަތްވުމަށްޓަކާ. بما يحب، ޝައިޠާނާ ލޯބިވާ ކަމެއް، ޝައިޠާނާ އަންގާ ކަންތައްތަކެއް، ކިޔެވެއްޔެއް، އަކައެއް، ކުރެހުމެއް، އިސްމުފުޅެއް، އެކޮޅުކޮޅުން ދެން އަޅުގަނޑު ކުރީ ކިޔާދިން އެގޮތް މިގޮތަށް އޭނާ އެދޭ ކަމަކަށް އޭނާޔަށް އަޅުކަމެއް އޭނާ ތަޤައްރުބު ގޮތުން ކަމެއް ކުރީމާ، فيبطل عمله عن المسحور. ދެން ޝައިޠާނާ ކުރިން ސިހުރުވެރިޔާގެ ތެރޭގަ އޭނަޔަށް ދެމުންދިޔަ ހުރިހާ އުނދަގޫތަކާއި އަދި ހެދިފައިވާ ސިހުރެއް ބާޠިލުކޮށްލޭ. އެ މަސައްކަތް އޭނާ ހުއްޓާލި. އެއީ އޭނަޔަށް މި ދެމީހުން ކުއްތަންވީ. އެ ހިސާބުން ފެށިގެން ސިހުރު ޙައްލުވެގެން އެދިޔައީ. އެހެންނަމަވެސް ސިހުރު ޙައްލުކުރުމަށްޓަކާ އަނެއްކާވެސް އެ ހެދީ ސިހުރެއް ޝައިޠާނާޔަށް އީމާންވެ ޝައިޠާނާޔަށް މި ﷲ އަށް ކާފަރުވެ އެދިޔައީ. والثاني، ދެވަނައީ، ނުޝްރާގެ ދެވަނައީ، بالرقية والتعوذات والأدوية والدعوات المباحة فهذا جائز. ދެވަނަ ވައްތަރީ، މި ނުޝްރާގެ ތެރެއިން ދެވަނަ ވައްތަރަކީ، ރުޤްޔާއިން ސިހުރު ރަނގަޅުކުރުން. އެއީ ކިޔަވާ އެއްޗެއް، ޤުރުއާން ކަމުގަވެސް، ޙަދީޘް ކަމުގަވެސް، އަދި ރަނގަޅު މާނަ ހިމެނޭ ދުޢާތައް ކަމުގަ ވިޔަސް. والتعوذات، އަދި ތަޢައްވުޒާތް މާނައަކީ، ޝައިޠާނާގެ ނުރައްކަލުން ސަލާމަތަށް އެދޭ އިސްތިޢާޒާގެ ލަފްޒުތައް. މިސާލަކަށް، أعوذ بكلمات الله التامات من شر ما خلق. މި ބާވަތުގެ، قل أعوذ برب الفلق، قل أعوذ برب الناس، މި ބާވަތުގެ އަޢޫޒުގެ ޢިބާރާތް، ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދިފައިވާ ތަޢައްވުޒާތް. والأدوية، އަދި ބޭސް ފަރުވާއެއް. ބައެއް ބޭހަކީ އޭގެ ޒާތުގަ ސިހުރަށް ފަރުވާ ކުރާ އެއްޗެއް، ޢިލާޖު ކުރާ އެއްޗެއް، އަސަރު ކުރާ އެއްޗެއް، ދަވާއަކީ ވެސް. والدعوات المباحة، އަދި ހުއްދަ ދުޢާތައް. ހުއްދަ ދުޢާ އޭގެ މާނައަކީ އެއްވެސް ޙާލެއްގަ ﷲ ފިޔަވާ އެހެން ފަރާތަކުން ވާގި އެދިފާ ނެތް، ހަމައެކަނި ﷲ އަށް ވާގި އެދޭ ދުޢާތައް، އޭނާގެ އަމިއްލަ ޢިބާރާތު. އޭނަ ޖެހިފާ މުޞީބާތުން ރައްކާތެރިކޮށްދެވުމަށް އެދި މާތް ﷲ ޙަޟްރަތުގަ އޭނަ ދަންނަވާ ދުޢާގެ ސަބަބުން ސިހުރު ބާޠިލުވެގެން ދާނެ. އޭނަގެ ﷲ އަށް އޮތް ވަކީލު ކުރުމުގެ މަތީ ދަރަޖައިން އޭނަ އިޚްލާޞްތެރިކަން އެކު ދުޢާކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސިހުރު ބާޠިލު ކޮށްދެއްވާނެ. އެހެން އެއީ ކޮންމެހެން ވަކި ޢިބާރާތެއް އޭނަ ކިޔާގެނެއް ނޫން. ނުކުތާއަކީ އޭނަގެ އިޚްލާޞްތެރި ދުޢާ މާތް ﷲ އަތުން ދަންނަވާ އެ ދުޢާގެ ސަބަބުން އޭނަގެ ސިހުރު މާތް ﷲ ބާޠިލު ކުރާފަ. فهذا جائز، މީ ޖާއިޒު ވައްތަރެއް. އެހެން މިތާނގަ އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ޚުލާޞާ ކުރަން ނުޝްރާގެ ތެރެއިން އެއްބަޔަކީ ޙަރާމް، ހުއްދަ ނޫން، ޝައިޠާނާގެ ޢަމަލު ތެރޭގަ ހިމެނޭ ބައެއް، ސިޙުރު ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވޭ ކަންތައް ތެރެއިން އެއީ، ޝައިޠާނާއަށް ކުއްތަން ވެގެން ކުރާ ސިޙުރުގެ ޢަމަލަކުން އަނެއްކާވެސް ސިޙުރު ރަނގަޅު ކުރަން މަސައްކަތް ކުރުން. އަނެއް ބަޔަކީ އެއީ ޤުރުއާން، ޙަދީޘް، ދުޢާ، އަދި އެނޫންވެސް ބޭސް ބާވަތުގެ އެއްޗެހިން ސިޙުރުން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން މީ ޖާއިޒް ހުއްދަވެގެންވާ ވައްތަރެއް. އެހެން މި ދެ ބާވަތް މިތާނގަ ތަފްޞީލު ކުރާފަ ވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ ޝައިޠާނާގެ ޢަމަލެއްކަމުގަ ބަޔާން ކުރާފަ އެވަނީ އެއީ ޝައިޠާނާއަށް ކުއްތަން ވެގެން ސިޙުރު ޙައްލުކުރުމަށްޓަކާ ކުރެވޭ ބާވަތުގެ ނުޝްރާ. އެފޫ ބާބު ނިންމާލައްވާފަ ވިދާޅުވަނީ فيه مسائل، މި ބާބުން ނެރެވުނު މައްސަލަތައް. الأولى، ފުރަތަމަ މައްސަލައީ، النهي عن النشرة، ނުޝްރާއިން ނަހީ ކުރެވިފާ ވާހަކަ. ނުޝްރާ ހެދުން ނަހީ ކުރެވިފާ ވާހަކަ. އެއީ ކުރިން މިދެންނެވި ބާވަތުގެ ނުޝްރާ. ސިޙުރުވެރި ކައިރިއަށް ގޮސް ސިޙުރު ރަނގަޅުވާން މަސައްކަތް ކުރުން، އަދި ސިޙުރަކުން ސިޙުރު ޙައްލު ކުރުމަށް މަސައްކަތް ކުރުން އެއީ ނަހީވެގެންވާ ކަމެއް. الثانية، ދެވަނައީ، الفرق بين المنهي عنه والمرخص فيه عما يزيل الإشكال. ނުޝްރާގެ ތެރެއިން ނަހީވެގެންވާ ބާވަތާއި، ނުޝްރާގެ ތެރެއިން ހުއްދަ ދެވިފާވާ ބާވަތް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ހަމަ އެހެންމެ މި ދެ ބާވަތަށް ވާރިދުވެފާ ބަސްފުޅުތަކުގެ އެއްކުރުމުން އަޅުގަނޑުމެންނަށް ސިކުނޑީގަ އޮތް އޮޅުން ފިލާގެން ހިނގައްޖެ. އޮޅުމަކީ ކޮބާތޯ؟ ބައެއް ޚަބަރުތަކުގަ މަނާވެފަ އޮތުމަށް، ބައެއް ޚަބަރުތަކުގަ ހުއްދަވެފަ އޮތުމަށް، އެހެންމެ އެ ދޭތީގަ އޮތް ގުޅުމަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ސާފުވެގެން ހިނގައްޖެ. އެހެންވެ، ސިޙުރުގެ ތެރެއިން، ސިޙުރުގެ ބައެއް ޢިލާޖުތައް ޢިލްމުވެރިން ފޮތްތަކުގަ ބަޔާން ކުރާފަ، އޭގެ ތެރޭގަ މިތާނގަ ޝަރަޙާގަ އިބްނުލް ބައްޠާލް ރަޙިމަހުﷲ ބަސްފުޅެއް ގެންނަވާފަވޭ. މި ސިޙުރު ޙައްލުކުރުމަށްޓަކާ ކިޔެވިދާނެ އާޔަތްތައް ގޮތުގަ އެގޮތުން މިތާ ގެންނަވާފަވަނީ، فلما ألقوا قال موسى ما جئتم به السحر إن الله سيبطله إن الله لا يصلح عمل المفسدين ويحق الله الحق بكلماته ولو كره المجرمون. މީ ސޫރަތު ޔޫނުސްގެ 82، 81. ހަމައެހެންމެ فوقع الحق وبطل ما كانوا يعملون. އެއީ ގޮސް ސޫރަތުލް އަޢުރާފްގެ 118އިން 120 ވަނަ އާޔަތާ ހަމަޔަށް. إنما صنعوا كيد ساحر ولا يفلح الساحر حيث أتى. ސޫރަ ޠާހާގެ 69 ވަނަ އާޔަތް. މި ބައެއް އާޔަތްތައް، މި އާޔަތްތަކީ އޭގެ މާނައިން އަދި ހަމައެހެންމެ އޭގެ ތަޖުރިބާއިން އަޅުގަނޑުމެންނަށް އެއީ ކިޔެވިދާނެ އެއްޗެހި ކަމުގަ އައިސްފަވާ އާޔަތް. މިތާނގަ މި އާޔަތްތައް ވާހަކަ ބަޔާން ކުރާފަވަނީ، ވިދާޅުވެފަވަނީ، وأبو الشيخ عن ليث بن أبي سليم. رواه ابن أبي حاتم وأبو الشيخ عن ليث بن أبي سليم. އަބޫ ސުލައިމް ކިޔާ އައިސްފަ ބަސްފުޅެއް މި. އިބްނު ބައްޠާލް ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، في كتاب وهب بن منبه أنه يأخذ سبع ورقات من سدر أخضر. ވިދާޅުވެފަވަނީ، ކުންނާރު ފަތުގެ ރޯ ފަތުގެ ހަތް ފަތް. فيدقه بين حجرين. އެ ހަތް ފަތް އެއްޗަކަށް ލާފަ، ޗިސްކޮށްފަ، ތަޅާފަ. ثم يضر به بالماء ويقرأ فيه آية الكرسي. ދެން ފެން އެއްޗަކަށް މި ފަތްތައް ގިރުވާފަ، قل هو الله أحد، قل أعوذ برب الفلق، قل أعوذ برب الناس، އަދި قل يا أيها الكافرون. މި އާޔަތްތައް ކިޔަވާފަ، ثم يحثو منه ثلاث حثوات. ދެން އެއިން ތިން ކޯވަރު ފެން ބޯލުމަށްފަހުގަ، ثم يغتسل به. ދެން އެ ފެނުން ގަޔަށް އަޅާ ފެންވަރާނީ، يذهب عنه كل ما به. ސިޙުރުގެ ހުރިހާ ކަމެއް ﷲ އިރާދަކުރެއްވިޔާ ފިލާގެން ދާނެ. وهو جيد للرجل إذا حبس عن أهله. ޚާއްޞަކޮށް މި ފިރިހެން މީހާޔަށް، އޭނާގެ އަނބިމީހާޔަށް އެއްދާން ކުރުމުގަ އުނދަގޫތަކެއް ވާކަމުގަ ވާނަމަ، މި ފަރުވާޔަކީ ވަރަށް ރަނގަޅު ފަރުވާއެއް. މީ ތަޖުރިބާ ކުރެވިފަ އަޅުގަނޑުމެންނަށް ވެސް، އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ ބައެއް ބޭފުޅުން މިކަހަލަ ޝަކުވާތައް ކޮށްގެން ވެސް ތަޖުރިބާ ކުރެވިފަ އާޔަތް މި ވާހަކަތަކެއް. އަދި މި ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲ ވެސް މި ފަރުވާޔަށް ތަޢުރީފް ކުރައްވާފައި، ތަޖުރިބާގެ އުސޫލުން ހަމަ ސާބިތު ކަމެއް. ކުންނާރު ފަތަކީ ޝައިޠާނާއަށް ވަރަށް އުނދަގޫ އެއްޗެއް. އާންމުކޮށް ޖިންނި ކަމެއް، ސިޙުރު ކަމެއް ހުރެއްޖިޔާމު ކުންނާރު ފަތް ފުނޑާފަ ގައިގަ އެޅިޔަސް ވަރަށް އުނދަގޫވާނެ ސޮރުމެންނަށް. އެ އުނދަގޫ ނަތީޖާއަކުން މީހާ ވަރަށް ބޮޑަށް އުނދަގޫ ކުރާނެ. އެހެންމަ މީ ހަމަ އަމިއްލަ ސައިދާނަ ފަރުވާ ކޮންމެ މީހެއް ކައިރިއަށް ނުދިޔަސް، އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ބާވަތު ކަންކަން އަމިއްލަ ދަސްވެ އެނގެންވީ. އޭރުން މީހުންގެ ކައިރިއަށް ދިޔުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިވޭނެ. އެއީ މީހުން ކައިރިއަށް މި ބާވަތު ކަންތައް ދިޔުމަކީ ވެސް ހަގީގަތުގަ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ރުޤްޔާ ކުރަން މީހުން ގާތަށް ދިޔުމަށްވުރެ ބޮޑަށް ރަނގަޅީ އަމިއްލަ އެކަން ދަސްކޮށްގެން ކުރުން. މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ބާބު ނިންމާލާނީ. ދެން އޮތް ބާބަކީ 27 ވަނަ ބާބު. އެއީ މި އައްތަޠައްޔުރުގެ ވާހަކަ ނަންގެން ބާބު. ކުރިން ވެސް މީގެ ބައެއް ވާހަކަ ދެކެވި ހިނގައްޖެ. އެހެންވެސް މުއައްލިފު ރަޙިމަހުﷲ ޚާއްޞަ ބާބެއް މިތާ ބަޔާން ކުރާފައި، ސުންޕާ ކަމުގެ، ސުންޕާ ކަންކަން ހުރުމުގެ ވާހަކަ ގަބޫލު ކުރުން އެއީ ޝިރުކުގެ ތެރެއިން ހިމެނޭ ކަމެއްކަން. އަޅުގަނޑުމެން ތެރޭގަ ހިނގާ ބައެއް ކަހަލަ ކަންތައްތައް އެއީ އޭގެ ސަބަބުން ނުބައި ނަތީޖާއެއް، މުޞީބާތެއް ޖެހިދާނެ ކަމަށް ބެލެވޭ ބައެއް ކަހަލަ ޙަރަކާތްތަކާ، ބައެއް ކަހަލަ އަޑުއަޑާ، މި ބާވަތުގެ އެއްޗިހިގެ ވާހަކަ ނަންގެން ބާބު އިރާދަކުރެއްވިޔާ ދެން އަންނަ ރޭގަ އަޅުގަނޑުމެން ކުރިޔަށް ގެންދާނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ދެން ތިބޭފުޅުންނާ މި ފިލާވަޅު ބާއްވާނީ އަންގާރަ ދުވަހުގެ ރޭ އިޝާ ނަމާދަށްފަހުގަ. އަޅުގަނޑުމެން ހަފްތާގެ ދުވަހެއް އިރާދަކުރެއްވިޔާ މި ކަނޑައެޅީ އެއީ އަޅުގަނޑުމެން ހަފްތާ ބަންދުގަ މާލެއިން ތަންތަނަށް ފުރަން ޖެހޭތީ. އެހެންވީމަ އާއްމުކޮށް ހަފްތާގަ މާލޭގަ އިރާދަކުރެއްވިޔާ ހުންނާނެ. އެހެންވީމަ ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ އިރާދަކުރެއްވިޔާ އިޝާ ފަހުން ދަރުސް އޮންނާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.